복실이 귀여워. 아이 귀여워. 이봐. 아이 귀여워. 아이 귀여워 이쁘니. 아이 귀여워. 아이 토끼이야? 토끼이 당근 먹을 거야. 당근. 너 뭐? 이리 와봐. 고개를 들라. 아니 이리 와봐. 아니 일로. 에이. 아니 오빠 이리 와봐. 오빠 얼굴 좀. 오빠 야! 제가 귀가 한 지 얼마 안 돼가지고요. 조시니까 만져달라고 난리예요. 이거 봐요. 아이고 얼굴 좀 보여줘. 아이 귀여워. 중순 아이 귀여워. 아이 중순이 귀여워라. 아이 조시나 좀 들이대지 말아봐. 아이 귀여워. 방금 너무 귀여웠는데? 조시나 아이 귀여워. 어머 중순아 너무 이뻐. 어머 너 잉크하니까 어머 나비가 날아다녀. 어머 중순아 너무 이쁘다. 아이 이뻐라. 아이고 넌 마치 스노우 효과를 아는 것 같은데. 아이 귀여워라. 아이고 아이 세상에. 아이 귀여워. 아니 좀 가만히들 좀 있어봐. 아유 우리 애들은 정신사나워서 찍을 수가 없네요. 야 잠깐만. 이쁘나? 옳지. 이쁘다. 아 너무 웃겨. 중순아 너무 웃기다. 웃겨라. 아이 복실아 핸드폰 좀 치지마. 이거 진짜 너무 웃긴다. 지금 다른 애들도 찍고 싶은데 나머지 3마리가 제가 온 지 얼마 안 돼갖고 흥분 상태예요. 나머지는 좀 이따 시도하는 걸로. 아이 중순이 뭘 찌려봐. 아이 귀여워. 다른 애들을 다 같이 찍다가 일단 스노우 중순이 스페셜을 찍기로 했어요. 아이 귀여워라. 아이 세상에 이렇게 귀여울 수가. 아주 찍으라고 엄마한테 얼굴을 갖다 대고 있네. 아이 이뻐라. 중준이 라면 먹어요? 나올 거야? 나오면 찍기 힘든데? 어이구 기지개도 열심히 하네. 자 옳지 좋아요. 그렇게 얼굴을 내밀고 있는 거야. 아이 귀여워. 복실아 하지마. 중순이 스페셜을 찍으려고 그랬더니 중순이 또 나와서 이러고 누워있고 요놈들이 또 이렇게 방해를. 복실아 너 너무 엄마한테 들이대면 엄마가 좀 놀래. 천천히. 너무 막 네 맘대로 만지지 말고 천천히. 이것들은 찍을 기회를 주질 않네요. 정말 정신사납군요. 생선 잡았어? 아이 귀여워. 생선 잡았네. 조신이 생선 잡았다. 야 너는 찍을 수가 없어 조신아. 조신 헤이 보이. 복실아 이리와. 복실이 생선 물어. 왜 스티커가 적용이 안 되지? 2마리가 있어서 그런가? 조신 아유 조신아 얼굴 좀 조신아. 그만 좀 들이대. 아이 강아지야. 아까 누워있었잖아. 그대로 앉아. 그렇지. 아이 귀여워. 야 이거 너무 웃긴다. 너 이거 너무 웃긴다. 웃겨. 아이고 아저씨 소년. 나름 모범생 같았어. 응? 나름 모범생 같아. 아이고 학당에 공부하러 가셔요? 성균관 유생이신가요? 귀여워라. 가만히 좀 있어봐. 야 너 성균관에서 너 입학 탈락했다고 문자 왔어. 원인은 집중력 부족. 가만히 있질 않습니다. 에휴 공부 못하면 어때 고양이인데. 엄마랑 그냥 건강하게 밥 잘 먹고 살면 되지 뭐. 그지? 공부는 엄마가 많이 했으니까 넌 하지마. 지겹게 뭘 해. 조신아 이거 좋았어. 이건 한 번만 해보고 싶었어. 조신아 한 번 더. 엄마 얼굴 좀. 야 얼굴 좀. 얼굴 좀 보여줘. 옳지. 그렇지. 좀. 저기때는 묻어져 있어도 묻어도 안 해. 이리 와봐.
일로 한 번만. 그렇지. 일로 와봐. 야! 정신사나워. 오, 좋았어. 복실이 스톱. 복실이 가만. 스톱. 우리 애들 정신사나워서 찍는 거 일단 포기해야 될까봐요. 아이 귀여워. 아이 귀여워라. 아이 귀여워. 복실. 아이, 이것들은 우리 찍을 수가 없어, 정말. 아이 귀여워라. 이게 뭐야? 빨간 망토야, 뭐야? 중순이, 아이 귀여워라. 제대로 찍히는 건 중순이밖에 없어. 좀 가만히 있는 게 중순이밖에 없어. 아이, 정말 못 살아. 응? 아이, 정말 캐초딩들, 정말. 중순이 너무 웃겨. 이게 뭐야? 아유, 아이 귀여워. 양머리. 중순아. 아이 귀여워. 아이 이뻐라. 중순아. 아이 귀여워. 너 옛날에 진짜 잡아왔던 거잖아. 생쥐. 야, 너 길 시절에 진짜 잡아왔던 거잖아. 여기 좀 봐줘봐, 한 번만. 중순아, 여기 좀 봐줘봐. 위에. 고개를 들라. 생쥐를 잡아왔어, 우리 중순이가. 아이, 귀여워. 아이, 순대 착해. 생쥐를 잡아왔어, 우리 중순이가. 아이, 귀여워. 아이, 귀여워. 아이고, 이쁘나. 너는 평생 스노우로밖에 생쥐를 못 잡는다. 너는 길 나가면 그냥 너는 한 줌거리야. 얼굴도 조그매가지고. 아이 귀여워. 복실이도 생쥐 잡아. 아이고, 복실이도 잡아왔어. 어이구, 세상에, 복실이도 사냥했네. 아이고, 복실이 사냥했네. 조신이도 생쥐를 잡았어요. 아이 귀여워. 너무 귀엽다. 미치겠어. 너무 귀여워. 아이고, 너무 귀여워. 아이, 세상에. 아이, 귀여워 죽겠다. 봐봐, 조신아. 너무 웃겨. 여러분, 제가 너무 방정맞게 웃어서 죄송한데요. 한 번만. 너무 웃겨. 야, 너무 웃겨. 한 번만. 여러분, 너무 개냥이어도 문제예요. 찍을 수가 없어요. 얼굴을 가만히 있질 않고 자꾸 제 몸에 들러붙네요. 아니, 얼굴 좀 보여줘봐. 야, 너무 웃긴다고. 얼굴 좀 보여줘. 한 번만. 조신아, 한 번만. 아이, 귀여워. 아이, 귀여운데, 한 번만. 야, 옳지. 아니, 그만 좀 들이대. 알았어. 만져줄게. 제발 한 번만. 됐다. 한 번만. 이리 와봐. 아이, 진짜. 에이, 그냥 캡처해서 봐야겠다. 에이, 정말. 정신 사나워. 오, 조신이가 드디어 앉았어요. 너무 웃겨요. 야, 앉아서 너 고개도 움직이니? 가만히 좀 있어봐. 아이, 귀여워. 아이, 너 가만히 안 있네요. 에이, 포기. 에이, 귀여워.